గంజాయి మొక్కల సాగు గుట్టును సబ్ అధికారులు రద్దు చేశారు. మాటూరు పంచాయతీ పరిధి వారి ప్రాంతమైన ఆది శంభు కాలనీలో బుధవారం ఈ ఘటన వెలుగు చూసింది. పచ్చూరు సబ్ సిఐ యశోధరాదేవి తెలిపిన వివరాల ప్రకారం కాలనీకి చెందిన చిన్నకర్ణ కోటయ్య ఇంట్లో గంజాయి కోసం తనిఖీలు చేయగా అక్రమ సాగు వెలుగు చూసిందన్నారు. ఆయన ఇంటి వెనకాల పెద్ద కర్ణి సాయమ్మ ఇంట్లో ఖాళీ జంకాలు గంజాయి మొక్కలు సాగు చేస్తున్నట్లు గుర్తించామన్నారు. సుమారు 8 అడుగుల ఎత్తులో పెరిగిన 4 మొక్కలను స్వాధీనం చేసుకున్నామని చెప్పారు. గంజాయి వాడి దగ్గర ఉంది. పేరు యశోధరాదేవి అండి. నేను స్పెషల్ ఎన్ఫోర్స్మెంట్ బ్యూరో ఇన్స్పెక్టర్ పర్చూరు. మొత్తం 4 మండల్స్ నా పరిధి కిందకి వస్తాయండి. పర్చూరు, ఇంకల్లు, ఎద్దంపూడి, మాటూరు. మేము ఎన్టీపీఎస్ గురించి ఇంటెలిజెన్స్ సేకరించగా ఇవాళ మాటూరు దాంట్లో ఆది జంబో కాలనీ, డొక్కల కాలనీలో చిన్నకర్ణిక కొండయ్య అనే ఇంట్లో గంజాయి అమ్ముతున్న ఒక ఇన్ఫర్మేషన్ మేము గ్యాదర్ చేశామండి. అక్కడ తీసి ఆ ఇంటికి వెరిఫై చేయగా అతని దగ్గర ఒక 2 ప్యాకెట్లు దొరికినాయి. అతని ఇంట్లో కానీ అతని పరిసర ప్రాంతాలన్నీ మొత్తం వెరిఫై చేశాం. ఇంట్లో అయితే మాకు ఎటువంటి ఇంకా మిగతా ఎక్కువ గంజాయి లభించలేదు. ఒక 2 ప్యాకెట్స్ ఉన్నాయి. ఒక్కొక్క ప్యాకెట్లో 10 గ్రామ్స్ సుమారుగా ఉంది. అయితే మేము బయటకు వచ్చి అతని పరిసర ప్రాంతాలు అవన్నీ కూడా మేము చెక్ చేస్తూ ఉన్నప్పుడు అతని ఇంటి వెనక ఒక ఇల్లు ఉందండి. ఆ ఇంటిలో ఒక మూలన ఒక బుషెస్ లాంటి చెట్లు, కొన్ని క్లాత్స్ కవర్ చేసి ఉన్నాయి. మాకు ఎందుకో అది అక్కడున్న ఆ బుషెస్ కానీ ఆ ట్రీస్ కానీ అనుమానాస్పదంగా అనిపించి మేము ఆ ఇంట్లోకి కొండని తీసుకుని ఆ ఇంటి ఎవరిది అని చెప్పేసి అడగగా ఆ ఇల్లు పెదకర్ణిక సాయం అనే ఒక పెద్ద అని చెప్పాడు. మేము మళ్ళీ ఆ ఇంట్లోకి వచ్చి ఆ ఇంట్లో ఉన్న చెట్లు అవన్నీ చేయగా ఈ ఒక పెద్ద 4 చెట్లు అండి. చాలా దాదాపు 8 అడుగులు ఎత్తు పెరిగి ఉన్నాయి. 4 చెట్లు పెద్ద బుషెస్లా ఉన్నాయి. మేము వెరిఫై చేస్తే అది చూస్తే దాని స్మెల్ కానీ అవన్నీ మేము గమనించినప్పుడు అది గాంజా అని నిర్ధారించమైంది. బట్ ఆ ఇంట్లో మేము కనుక్కొని ఎవరున్నారని చెప్పి మేము ఆలోచిస్తే ఆ ఇంటికి తాళం వేసిందండి. మేము అక్కడున్న ఆ ఏరియాకి సంబంధించిన వాలంటీర్ని పిలిపించాము. ప్లస్ కొండయ్యని కూడా అడిగాము ఇల్లు ఎవరిది అని అడిగితే ఇది పెదకర్ణిక సాయమ్మ అనే ఆమెకు చెందిన ఇల్లు అని, ఇంకా ఎవరెవరు ఉంటారు ఇంట్లో అని చెప్పి కూడా మేము అడిగామండి. అడిగినప్పుడు ఆ సాయమ్మ అనే ఒక ఆమె ఉంటారు, ఎవరు ఉండరు, ఆమె కొడుకులు కూడా ఇక్కడ ఎవరు లేరు, బేల్దారి పని మీద హైదరాబాద్ వెళ్ళున్నారని చెప్పారండి, పక్కన ఉంటారని. మేము ఆ వెరిఫై చేసే టైంకి ఆ సాయమ్మ అక్కడ ఇంట్లో అందుబాటులో లేదండి, తాళం వేసింది. సో మేము ఇక కొండయ్యని అరెస్ట్ చేసి తీసుకొని వచ్చి సాయమ్మ గురించి ఇన్ఫర్మేషన్ గ్యాదర్ చేసి పట్టుకునే పరిస్థితిలో ఉన్నామండి. ఆ చెట్లు మేము కొలిస్తే దాదాపు 8 అడుగులు ఎత్తున్నాయండి. వెయిట్ తీసుకొచ్చి మధ్యవర్తుల సమక్షంలో మేమంతా వెయిట్ చేసాము. వెయిట్ చేసినప్పుడు దాదాపు అది 17 కేజీలు 17.85 కేజెస్గా ఉందండి. బట్ అవన్నీ లీవ్స్ మొత్తం చెట్లు ఇదండి సమస్య.